기침. 혹시 2주 넘게 콜록거리고 있니? 에휴. 이러다 큰일 나는 거 아닌가 걱정된다고. 혹시라도 2주 넘게 기침이 떨쳐지질 않는다면 당신의 폐가 나 좀 살려줘 하고 SOS를 치는 신호일지도 몰라요. 아니, 갑자기 웬 폐냐고요? 우리 몸은요, 뭔가 이상 있으면 바로바로 신호를 보내거든요. 감기나 독감 때문에 기침하는 거야, 뭐 흔한 일이죠. 며칠 푹 쉬고 약 먹으면 괜찮아지잖아요. 근데 2주나 기침이 계속된다? 이건 좀 심각하게 생각해봐야 해요. 물론 기침의 원인은 정말 다양해요. 알레르기, 천식, 역류성 식도염, 이런 녀석들도 기침을 유발할 수 있죠. 하지만 기침이 2주 이상 지속된다면 폐와 관련된 질환을 의심해봐야 한다는 거예요. 폐렴, 만성기관지염, 폐결핵, 이름만 들어도 왠지 무시무시하죠? 특히 기침하면서 열이 나거나 가슴 통증, 숨쉬기 곤란, 객혈, 이런 증상까지 나타난다면 망설이지 말고 당장 병원으로 달려가세요. 늦으면 늦을수록 치료가 더 힘들어진다는 거 잊지 마시고요. 물론 너무 걱정할 필요는 없어요. 조기에 발견해서 치료받으면 충분히 좋아질 수 있으니까요. 그러니 2주 이상 기침이 멈추지 않는다면 주저 말고 병원에 가서 정확한 진단을 받아보세요. 건강은 건강할 때 지키는 거라고요. 아셨죠? 자, 그럼 모두 건강하세요. 구독과 좋아요는 사랑입니다.